เนี่ยใจบีดอ่ะระบายระบายมันแม่นใจบีดเด้นะนะอยู่บ่มันละอาจมีถืออีเด้ในสหรัฐอเมริกาក្រៅពីកម្មឈីបធ្វើជាអ្នកគិតលុយនៅក្នុងធនាគារមួយនៅក្នុងកាស៊ីណូយុបវណៈគឺជាអាយ៉ដំនៅក្រសួងព័ត៌មានបាទហើយនៅមុនពេលដែលយុបវណៈបាននាងម្នាក់នេះកាលនោះយុបវណៈរកមនុស្សជាច្រើនដើម្បីរៀបការคล้ายคล้ายឲ្យបានរស់នៅអាមេរិកហើយនិយាយថារដ្ឋាភិបាលហ៊ុនសែនអាក្រក់ជាទីបំផុតដល់ពេលបាននាងម្នាក់នេះដែលរត់ចោលប្តីទៅតောင်းនាយវណ្ណៈនេះទៅយើងមើលឃើញថាពីមុនមកខ្ញុំលើគេប្រាប់ទេប្តីដើមរបស់នាងនេះឈ្មោះថាបាទនៅរដ្ឋមេនហើយដែលបានរត់តាមយុបវណ្ណៈអញ្ចឹងយើងស្ដាប់សិនបាទតើនាងនេះនិយាយអ្វីខ្លះចាចង់ជម្រាបថាដោយសារមានការគម្រាមកំហែងចំពោះក្រុមគ្រួសារយើងខ្ញុំចាយើងខ្ញុំមិនចង់និយាយទេប៉ុន្តែមាននិយាយប្រាប់ពីក្រោយហ៎ដើម្បីលើកយករឿងខ្លះៗយកមកនិយាយចាដោយសារខ្ញុំរវល់អត់មានពេលវេលាចាដោយសារមានក្រុមអគតិមួយចំនួនដែលតាមគម្រាមកំហែងដល់ក្រុមគ្រួសារយើងខ្ញុំពួកគេបានគម្រាមកំហែងដល់យើងខ្ញុំរយៈពេល7 10ឆ្នាំមកហើយចាមូលហេតុដែល7 10ឆ្នាំប្រហែលគ្រួសារប្តីដើមគេរោរឿងដឹងនៅរត់ចោលប្តីដោយសារទៅតောင်းយុបបូរណៈដឹងនៅយុបបូរណៈពេលមកដល់អាមេរិកឆ្នាំ99 2000នោះដើររស់មនុស្សស្រីដើម្បីការคล้ายคล้ายបាទហើយនាងម្នាក់នេះរត់ចោលប្តីទៅរកយុបបូរណៈអញ្ចឹងប្រហែលជាគ្រួសារខាងប្តីគេតាមរឿងហ្នឹងហើយបើសិនជាគេតាមរឿង10ឆ្នាំអញ្ចឹងទៅរកដុកទ័រព្យាបាលរោគចិត្តហើយសុំលុយពីការទៅព្រោះមនុស្សនៅឡង់ប៊ីចកាលីហ្វ័រញ៉ាភាគច្រើនក្មេងក្មេងសុំលុយពីការស៊ីលុយពីការបាទពួកគេគម្រាមកំហែងគឺដោយសារការដែលយើងក្នុងរយៈពេលថ្មីថ្មីដែលយើងសួស្តីលោកអ្នកប្រុសស្រីឬសូខ្ញុំច្បាស់ទេសូមមេត្តាប្រាប់ផងនេះគឺជានេតិ live ជាមួយខ្ញុំបាទសុកសុគន្ធហើយជេមសុកសារជាថ្មីម្ដងទៀតដែលចង់បញ្ជាក់អំពីចរិតដ៏ថោកទាបរបស់មនុស្សខ្មែរដូចជាហេងថាលសាវុធជាដើមដែលរស់នៅក្នុងសហរដ្ឋអាមេរិកដូចវែកក្នុងឆ្នាំសំឡដែលបានរំលោភបំពានលើសិទ្ធិឯកជនភាពរបស់បុគ្គលមនុស្សហេងថាសវុតនេះឬសូថាជាសមាជិករបស់ CNRP នៅរដ្ឋមេនអញ្ចឹងតាំងសំណួរទី1ថាតើនៅក្នុងរដ្ឋមេននៃសហរដ្ឋអាមេរិកអនុញ្ញាតឲ្យអង្គការនយោបាយបរទេសដែលមានហេងថាសវុតនៅក្នុងនឹងមកបំផិតបំភ័យមករំខានដល់ប្រជាជនអាមេរិកឬទេអានឹងសំណួរទី1ណាលោកអ្នកប្រុសស្រីបើបានលើហើយសូមមេត្តាប្រាប់ឲ្យខ្ញុំដឹងផងបាទបន្តមកទៀតសំណួរទី2តើហេងថាលសវុតជាខ្មែររស់នៅអាមេរិកនេះមានសិទ្ធិអ្វីមកនិយាយហែកហួររឿងឯកជនរបស់គេតើហេងថាលសវុតនឹងជាមាត់ឆ្កែមាត់ឆ្មាមាត់មនុស្សថោកទាបឬក៏មាត់ជនស៊ីវិល័យបើជាមាត់ឆ្កែមាត់ឆ្មាក៏ឆ្កែឆ្មានៅស្រុកអាមេរិកនឹងវាអត់និយាយដើមគេហើយវាអត់ហែកហួរឯកជនភាពរបស់គេទេពីព្រោះអានោះជា individual privacy លោកអ្នកមើលឲ្យច្បាស់មុខមាត់សំរុំប៉ុន្តែដូចវែកក្នុងឆ្នាំងសំឡគឺមិនគោរពសិទ្ធិឯកជនរបស់គេទេណាលោកអ្នកដូច្នេះហើយនេះគឺជាអំពើដល់ថោកទាបជាទីបំផុតដែលពួក CNRP តែងប្រើប្រាស់សម្រាប់យកឈ្នះសម្រាប់រំខានសម្រាប់ធ្វើទុកបុកម្នេញដល់ប្រជាជនដែលមិនចូលលុយចូលកាក់ត្រួតត្រងសំរងស៊ីហើយនឹងមិនជឿតាមនយោបាយដ៏យងខ្នងព្រៃផ្សៃជះសម្អប់បំផិតបំភ័យនិងរើសអើងពូជសាសន៍របស់ពួកនេះអញ្ចឹងលោកអ្នកមើលឲ្យច្បាស់ណាតើនៅក្នុងសហរដ្ឋអាមេរិកគេត្រូវនិយាយហែកហួររឿងឯកជនឬទេ
บาเฮงท้าสวดมันเป็นเจตแต่สนะนโยบายระบบโยโบวันนะนั่งคือนิยบานแต่เรื่องเลิกแร่ตาลูกเนี่ยชื่อท่าเฮงท้าสวดดังเรื่องกันเด้ตามนุเฮงท้าสวดนี้หมดทลายเจียงหมดแก่หรือก็ทลายเจียงกูแก่นะส่งไปแต่กูแก่ก็ไปเจริญก็กูเวลาไอ้ทมคลำดอนมาจะได้วันใต้หมดแต่ทับเจียงกระดัดกายตัดติดระบบแห่งท่าสมบัติกู้เชี่ยจะรักระบบปุ่ม CNOP ดักนอมโดยสามแรงสีแต่กำปองแต่เพื่อเพรียกรรมรบเรียนตันเตรียนนั่งบำเพ็ญบำเพ็ญไปเชี่ยจนเยิ้งอันไปตัวสมดักย่าตัวสมดักเอาสมดักช่วยเต๋อหรือเป็นภาษาคลายภัยคลายเอาสมดักเกี่ยอัดจำบัดเอาสมดักแอนนามาช่วยเกดเกมีนสติหายแต่ครูนไอ้เจ้าเกสัตเกรถเจ้าพระใดไอ้นั่งไอ้ดังเรื่องกูดเรื่องกับกูดบักเก้ไอ้นะมุกไอ้เท้าหมดไอ้เท้าเจียงกระดัดกายเด็ดนะไอ้ดังเรื่องบักเก้ไอ้นะมันนึกเห็นท้าวสมบทเนี้ยตายแต่อวดอ้างแต่ครูนนั่งเจียเนี่ยปัญญาบอลนะส่งไปแต่ครูนละงงอันเชียงเวดโดบายชรุกในขนมสหรัฐอเมริกาปันไตปราณในอำเภอท้าวเตี๋ยปรีบไซได้แต่เจ้าขยมมันสกอลยุบโบวันนะกลายเป็นสกอลชมวกโอนนั่งปันไตเรื่องนี้เรื่องไอ้กระจนสัตว์สัตว์ตาเมียนอังกาปเจตปไตหน้าได้เวียตาเมียนอังกาปเจตปไตหน้าได้เวียมอดอันเชียงกระดัดกายโดยมาเซียแห่งท้าวสมบทนี่นะบาเกย์รถตามบาเกย์รถจอดพอดายเกย์พอดายนั่งเมียนลิขิตเปียๆทำต่อเด้นั่งใบขบ้าวเราเท้าเตี๋ยเชียงกระดัชกายระบบเฮงทางสมบทเถื่อยลนะบาเท้าเชียงกระดัชกายแต่เรียนมาลองเตี๋ยรู้นักน้องสังคมซีเวลัยสหรัฐอเมริกาบาเกย์รถจอดพอดายเกย์พอดายนั่งเมียนลิขิตเปียๆเด้บาเมียนลิขิตเปียๆไม่ก็ยุบโบวันนะจะมวยเนียงนั่งเรียบกาขณีบานนะกมยกอําบังกบาลทอกเจียงกระดัชกายระบบเฮงทาวสวดเองទៅនិយាយដើមគេដោយក្លិនកំរក់ថោកទៀតនោះចូលមានស៊ីវិល័យឡើងបើខ្លួនរស់នៅជាខ្មែររស់នៅសហរដ្ឋអាមេរិកណាឲ្យវាថ្លៃជាងกระดัชกายសំបីតាกระดัชกายអាមេរិកាំងក៏វាថ្លៃជាងមាត់និងខួរក្បាលរបស់ហេងថាសវតឯងទៀតហេងថាសវតឯងអត់ចេះគោរព individual privacy right របស់គេទេហើយឯងប្រជាធិបតេយ្យក្តាត់ឆ្កែអីអានោះហើយជាចរិតភាវកម្មរបស់ពួកឯងដែលដឹកនាំដោយសមរង្ស៊ីត្រូវយល់ណាបើនាងនឹងគេរត់ចោលប្តីគេគេមិនអាចទៅរៀបការជាមួយនឹងយុបោវណ្ណៈបានទេដូច្នេះកុំថោកជាងក្តាត់ឆ្កែនិយាយរឿងគេនោះនឹងមួយមួយទៀតគេមានសិទ្ធិអភិបាលណាបើសិនណាជាយុបោវណ្ណៈជាមួយនាងនឹងរៀបការដោយបន្លំមិនក៏ក្បាលហេងថាសវុតឯងហើយនឹងអាសំរាំងស៊ីនឹងមិនរាយការឲ្យអន្តោប្រវេសទៅតែអាមាត់ថោកជាងក្តិតឆ្កែរបស់ហេងថាសវុតឯងវាថោកទៀបគ្មានស៊ីវិល័យទេដូច្នេះត្រូវយល់ត្រង់ហ្នឹងហើយដែលអំពើថោកទៀបណាដែលអំពើថោកទៀបរបស់ពួកឯងនេះវាជះកម្ដៅទៅលើពួកឯងវិញបងប្អូនជនរួមជាតិបាសនាជាមនុស្សថោកជាងក្តិតឆ្កែដូចហេងថាសវុតដឹងរឿងថានាងនឹងរត់ចោលប្តីណាតើប្តីនឹងវាមានសម្បត្តិលិខិតអាពាហ៍ពិពាហ៍ត្រឹមត្រូវតើនាងនឹងអាចទៅរៀបការជាមួយយុបោវណ្ណៈបានទេវាអត់បានទេបងប្អូនចំណងអាពាហ៍ពិពាហ៍គេនៅមានណាបន្តមកទៀតបើយុបោវណ្ណៈនឹងរៀបការជាមួយនាងនឹងដោយខុបខិតបំភាន់ស្មារតីមិនក៏អាមាត់ថោកជាងក្តិតឆ្កែរបស់ហេងថាសវុតនឹងវាមិនរាយការប្រាប់អន្តោប្រវេសពេលនោះទៅប៉ុន្តែខួរក្បាលអាថោកទៀតជាងក្តិតឆ្កែហេងថាសវុតនេះវាបានតែនិយាយមើលវាពាក់ស្លៀកពាក់ដូចជាត្រឹមត្រូវប៉ុន្តែអាសំពឹកនេះថោកទៀតអន់ជាងវែកដូចឆ្នាំងសម្លោបាយជ្រូកនៅស្រុកអាមេរិកទៅទៀតនេះហើយដែលគេហៅថាការរំលោភបំពានលើសិទ្ធិឯកជនភាពបងប្អូនហើយពួកសំរាំងស៊ីពួក
CNRP คือจะรักเท้าของจังจะรักเท้าปรีบใสเพื่อแวะกรรมจังเพื่อแวะกรรมตั้งปิดดัดปิดดอลางเตอร์เพื่อแวะกรรมตั้งไปเรื่องประตูได้เกลางเตอร์นะเธอเพื่อแวะกรรมลางเตอร์คือตัวเรื่องนั้นจังสนับสนับสมเลงเท้าเทียงกระดัชกายเห็นเท้าสมบูรณ์นั้นในเยี่ยมดองเตียดเขยิมออดสกอลปอนโยบวันนะเร่บ่าเขยิมออดนะเขยิมออดนะออดเมียนตัวสกอลให้โยบวันนะนั่งเตะปันตายมันเหนื่อยเงี้ยอามาเซียเห็นเท้าสมบูรณ์ในเท้าเทียงกระดัชกายเดียดเวรุ่นนั้นสโลกอเมริกเวอร์อัดดังฉบับไปอันนั้นก็หาแต่ individual privacyគេហៅថាសិទ្ធិឯកជនភាពយើងអត់ត្រូវការប៉ះពាល់គេទេបើយើងជាមនុស្សប្រជាធិបតេយ្យយើងជាមនុស្សគោរពច្បាប់ប៉ុន្តែអានេះកើតមកឈាមវាអត់មានស៊ីវិល័យឈាមអាថេងហាត់ហេងថោសវុតនេះគឺអាមនុស្សឈាមថោកអត់មានស៊ីវិល័យក្នុងខ្លួននេះអាឈាមថោកហ្នឹងបានជាវាចូលចិត្តបង្ហាញនៅមាត់ដែលស្អុយជាងក្តាត់ឆ្កែទៅទៀតណាបងប្អូនណៃរស់នៅក្នុងប្រទេសមួយមួយនៅក្នុងស្រុកមួយមួយគេមិនដែលដឹងរឿងឯកជនហ្នឹងទេរឿងប្តីរឿងប្រពន្ធគេរឿងស្នេហារបស់គេរឿងបន្ទប់ដេករបស់គេគេអត់មានគេអត់មានដឹងរឿងហ្នឹងទេហើយគេគោរពឯកជនភាពគ្នាគេអត់យករឿងហ្នឹងមកនិយាយតែប៉ុន្តែអានេះថោកជាងក្តាត់ឆ្កែអានេះថោកជាងក្តាត់ឆ្កែទៀតអានេះថោកជាងក្តាត់ឆ្កែទៀតក្តាត់ឆ្កែនៅមានតម្លៃជាងវាប៉ុន្តែអានេះថោកជាងក្តាត់ឆ្កែណាបងប្អូនឃើញទេឃើញលក្ខណៈថោកជាងក្តាត់ឆ្កែរបស់ពួកអស់ហ្នឹងណាអាហ្នឹងអញ្ចឹងអានោះហើយដែលជាបពពួករបស់សំរងស៊ីដែលចូលចិត្តមកយាយីមកបំផ្លិចបំផ្លាញមកបង្កើតនៅបញ្ហាដែលជាទំនាស់គ្មានថ្ងៃចប់ទេវាជាទំនាស់គ្មានថ្ងៃចប់ដោយសារតែអាមនុស្សថោកជាងក្តាត់ឆ្កែហ្នឹងវាចូលចិត្តនិយាយអញ្ចឹងអាហ្នឹងអញ្ចឹងណាបងប្អូនវាថោកជាងក្តាត់ឆ្កែវាចេះតែនិយាយអញ្ចឹងវានិយាយរឿងហ្នឹងរហូតវានិយាយរឿងតើនរណាដឹងរឿងរបស់អូនឬក្មួយយោបវណ្ណៈណាអ្នកណាទៅដឹងអ្នកណាទៅដឹងរឿងរបស់ BK+ អ្នកណាទៅដឹងរឿងណាហេរ៉ូបើសិនណាជាហេរ៉ូឯងមិនពេញចិត្តក៏ចាញ់ទៅណាហេរ៉ូឈ្មោះក៏คล้ายคล้ายប៉ុន្តែមនុស្សចាស់ដូចគ្នាតែហែកហួរអីអាហ្នឹងគឺជាសិទ្ធិឯកជនភាពដែលឮសូរខ្ញុំនិយាយអំពីរឿងអ្នកណាទៅស្អីជាមួយអ្នកណាទេវាអត់មានតាក់ទងនឹងរឿងហ្នឹងទេប៉ុន្តែមេអាថោកជាងក្តាត់ឆ្កែនេះវាបានបំពុលវាបានធ្វើភារវកម្មទៅលើខ្មែរនៅសហរដ្ឋអាមេរិកទើបបានជាគេតវ៉ានឹងវាក្រុមរដ្ឋាភិបាលអាមេរិកបញ្ជូនទៅស្រុកខ្មែរដោយយុវជនយុវតីខ្មែរខ្លះដែលពុំមានសញ្ជាតិនឹងត្រឡប់ទៅវិញទៅសុំសម្ដេចទៅនៅមួយសម្ដេចទៅចាំបាច់ទៅស្ដាប់អាថោកជាងក្តាត់ឆ្កែឯងអាថោកជាងក្តាត់ឆ្កែឯងមានសិទ្ធិអីណាសូមបីតមេរបស់ឯងសំរងស៊ីក៏ជាភារវៈកណាឯងថោកជាក្តាត់ឆ្កែទៀតឯងមានសិទ្ធិអីទៅប្រាប់គេឲ្យរស់នៅតាណាណាណាហើយខ្មែរនៅអាមេរិកគ្មានត្រូវការស្ដាប់ហ៊ុនសែនមិនហ៊ុនសែននេះខ្មែរនៅអាមេរិកគេមានសិទ្ធិសេរីភាពរបស់គេគេមិនថោកដោយក្តាត់ឆ្កែទេគេមិនថោកជាក្តាត់ឆ្កែទៅដឹងរឿងអ្នកដតីទេណារឿងអាហេងថាសពុតឯងដឹងរឿងហ្នឹងសិតតែឮគេថាហើយមនុស្សអីក៏ថោកទៀតម៉េះអាយុប៉ុណ្្នឹងហើយឯងមានប្រពន្ធទេណាសบายចិត្តទេបើគេនិយាយហែកហួរពីប្រពន្ធឯងដោយមុសាឯងមានកូនស្រីទេអាហេងថាសវុតឯងមានកូនស្រីទេបើគេហែកហួរកូនស្រីឯងដោយមុសាឯងឈឺចាប់ទេណាអីអាមនុស្សខួរក្បាលថោកជាងក្តាត់ឆ្កែហេងថាសវុតនេះឯងមានទេឯងមានការឈឺចាប់ទេបើគេនិយាយមុសាអំពីឯងហើយឯងដឹងរឿងអីឯងទៅដឹងរឿងអីពីយោបវណ្ណៈនោះឯងដឹងរឿងអីបានថាមនុស្សឯងនេះថោកជាងក្តាត់ឆ្កែទៀតណារស់នៅដូចឆ្នាំដូចវែកក្នុងឆ្នាំកន្លងនៅរដ្ឋកាលីហ្វ័រញ៉ានៅខំស្វិង
โอเคจับตั้งเจประมาณตลอดปุยยืงพาปุยยืงนึงคอนโทรลตลอดเรียบพาไปมาสเกตคัมบิจิหายปุยเกะมากรมเรียงกรมหายตลอดกรมครูซายังขยมนำไปเอารีรัฐาวิบาลชาติอเมริกจับบรรจุปุ่ยยังช่องเขียนเรียงช่องให้นั่งลบโยกวันละตลอดไปประเทศกัมพูชาเองบะมีนฉบับบะมีนฉบับบรรจุเตอร์กินบรรจุไหนโดยฉบับไดฮอนไซน์บันยูโรพร้อมจุ่มเอออสตับมอดเท้าเชียงกระดัชกายไอเต้เฮงเท้าสวดในสโลกอเมริกเกออสตับตามมอดเท้าเชียงกระดัชกายโดยมอดเท่าเชียงกระดัชกายได้แจ้งสมใดปีซ้ำแรงซีเต้จังไห้บานซ้ำแรงซีเว็บพักกันย้ำรถเตอร์สลบรังเวลางเลือนเนาะนะอะไรเนี่ยยมกับปงแต่อีเมลแต่ซูมูสกูอันปีเรื่องสตาร์เตอร์ระบบ CNRP ในอเมริกตามีนเซ็ตมาผมพัดผมเพย์ไปเจอจนขมายในอเมริกดูเต้มีนเซ็ตประมูลลอยอัดบางปนดูเต้อะไรนี่สู้อาเฮงทาวสบุตรอามอดเท่าเจียงกระดัชกายเองตาอาสาคาปะ CNRP ในเมนเมนฉบับทำเท่าเด้นะบ้าอามอดเท่าเจียงกระดัชกายเองเมนฉบับทำเท่าปังฮันมาปังฮันมาอามอดเท่าเจียงกระดัชกายเองเสียสาคาปะ CNRP ในสระเมนไหนเมนฉบับทำเท่าเด้เฮ้ยเก็บผมมอลยกวิดีโอไอ้ตกใจไอ้กระซ่าให้หายตกหายบ้านสาขาปะมูสกูเจตมนางตกบ้านสาขาปะหายหายเนี่ยทอดวิดีโอจะไงเมียนฉบับตามเธอเด้นะ Do you register properly in the state of Maine? Does the CNRP incorporate legally in the state of Maine? Does the CNRP has นะ tax ID grantedby the state of Maine อันนั้นอาจเท่าเชียงมอดชกายแห่งทางสมุทรไอ้ถือชลาวินังเกออดเมียนหายหมดกลางฉบับไอ้รุ่นนาเตอร์สกมายเลยมกอาบาดซาไอ้นี่ท็อปเตี๊ยบเมียนซีวิไลนี่เมียนบานกาไอ้นี่อันแล้วหายชลาวินะจับเป็นไงนี่ต่อเตอร์อาซาคาปะ CNRP ใหญ่เมียนฉบับทำเถื่อนในเมียนอันอดเมียนยัยเรื่องมุซาเนี่ยอันยัยแต่เรื่องคลายฉบับหายเงี้ยยัยไปเรื่องประตุกเด็กบักเก้นะหายยัยเรื่องประตุกเด็กบักเก้หายในยัยอันปีกระล็อกกระเลียดในต้องเข้าสลีปเก้หายเท้าเตี๊ยบเชียงเชียงกระดัชกายเด็ดหายเห็นเท้าสมบัติแล้วหายละมอมพี่เนี้ยหายเมียนปปนเนี้ยหายเมียนโกนใส่หายเมียนจ้าใส่นะหายดังฉบับสองอเมริกเด็ดนะไอ้ก็หายเมียนจะรักเท้าเตียงเชียงกระดัชกายจังแล้วอันสู้ไว้ตอนอากรม CNRP สาขาเมนนั่งเมียนฉบับตำเถิดเด้นะไอ้ในเยี่ยเรื่องพลอยฉบับบ่ไอ้ก็มในเยี่ยเรื่องพลอยเท้าเชียงกระดัชกายไอ้แต่เรื่องไอ้เกยโยโบวันนักเกียบกาประมาณชนะไหมดอกชนะไหมหรือประมาณชนะอันกันดังเด้บันไดเรื่องปงสีล้อปงสีลัดเกยไม่ก็กำปูใหญ่เท้าเตี้ยไหมไอ้เรียนตามมาสร้างแรงซี่ไอ้บันเท้าเตี้ยมาหลังนะหายนั่งเจ็บบริวารปะเพียแวะกรรมมาอย่างน่ะหายไวเกย์หายเธอบาปเกย์หายมองเธอตกบอกมันเองเกย์บอกโอนในสลบนี้อาจจะบอกไอ้กิจนเพียบนั่นคือตาเกย์กระลุกนี่ตัวเองจะมาเกย์มาได้หายหัวดิให้อ่านนี่ใจดังไงนะหายทรมตะเคยโยบวันน่ะจมวยเนียงนั่งกิสายกรรมแค่นี้อาเท้าเตี๊ยบนะอาเท้าเตี๊ยบไอ้ดังเหลืองไอ้นะอาเท้าเตี๊ยบไอ้นะอาทอกเตียบไอสัตดังเหืองประวัติเจมส์ศพเลิกมุนอาทอกเตียบไออาทอกเจียงกระดัชกายไอดังเหืองประวัติเจมส์ศพนะไอดังไอไอก็อดดังมอดไอทอกเจียงกระดัชกายเดียบต่อมาทีอะไรไอดังเรื่องโยบวันนะไอดังไอพอตางโยใจบักเกอรีบกาปลอมไอไม่ก็มันดังเกตุไอ้ไม่ก็มันเรียกกาเอาเอ็นเต้าไว้แต่เท่าเชียงมอดชัยหรือกับปู่อาสามแรงซีนั่งสัตว์เท่าเชียงมอดชัยเท่าเชียงกระดัชัยเท่าเชียงไอชัยบ้านเจือกอัพเมียนจักรยานสมบัติไทรโนไอกรุบไอกระจนเพียบปากเก๋ไอ้แปะข้ออายนั่งไอ้แปะข้ออายนั่งไอ้ชั่วมาเลือกตำกาอันครัวไหนนะเต้บ้านจักรรักไอ้เท่าเตี๊ยบเชียงกระดัชัยเชียงไอชัยเตี้ยไอ้เท่าเลยบุ
อะไรสู้ไอ้จำองโอนวิจิตสาขาปะเมนตาเวียนเมียนฉบับทำเต๋อเด้อันนี้สู้จำจำขบาลเวียนมองพระรามเล็กเอาหกลองดีเฉยยังบัดบับเมียนจะทอดเมียนนะบัดไหนเธอเข้าฮะคือเกินจับจูนตัวเนี่ยบัดชงเลยกีตามเราเรื่องเมียนครูสาขังปะได้ยะแต่เนียงมันเนี่ยนี่รถเก่าปะได้บ่เอาปะได้เก็บปะดังตื้อតែវាអត់ទើសក្បាលហ្នឹងទេណាអាថោកជាងក្តាច់ឆ្កែហេងថាសវុតវាអត់ទើសក្បាលហ្នឹងទេប្តីគេគេមានប៉ុន្តែបងប្អូនជនរំជាតិត្រូវដឹងបើគេមានបើនាងស្រីហ្នឹងមានចំណងអាពាហ៍ពិពាហ៍គេអត់រៀបការជាមួយយកបវណ្ណៈបានទេអញ្ចឹងអាថោកជាងអាចឆ្កែហេងថាសវុតខួរក្បាលវាអត់ដឹងច្បាប់ទេណាហើយរឿងច្បាប់វ៉ោះអាមេរិកមិនមែនក្បាលអាថោកជាងក្តាច់ឆ្កែឯងឈ្មោះហេងថាសវុតហ្នឹងតែត្រួតត្រាច្បាប់អាមេរិកទេហើយសំបីប្រធានភារវកម្មឯងអាក្រមភារវកម្ម CNRP ឯងនេះដែលដឹកនាំដល់អសមរង្ស៊ីនេះក៏អត់បកប្រែច្បាប់អាមេរិកបានឬអនុវត្តច្បាប់អាមេរិកបានដែរឯងត្រូវដឹងឯងត្រូវដឹងអញតសេសបុតទៅសួរមូសហួរមុននេះបន្តិចអញតេឡេហ្វូនទៅសួរអង្គរដ្ឋីគាត់រវល់អញចង់ដឹងថាអា CNRP នឹងវាមាន status ហ្មងនៅក្នុងស្រុកអាមេរិកហ្នឹងអូខេឥឡូវនេះអញសួរហែងអាហែងថាសវុតអាសាខាប៉ CNRP នៅមេនឹងមានច្បាប់ត្រឹមត្រូវទេហែងឆ្លើយអញមកអញសួរហែងផ្លូវច្បាប់អញអត់ចេះទៅលូកលន់ប្រពន្ធហែងអញអត់ចេះទៅលូកលន់សុភមង្គលហែងទោះបីហែងថោកជាងក្តិតឆ្កែក៏ដោយអញអត់លូកមាត់លូកកទៅប៉ះពាល់ប្រពន្ធកូនហែងទៅប៉ះពាល់សុភមង្គលហែងទេនឹងអាថោកទៀតហេងថាសវុតអញសួរឯងដែលឯងជាទីប្រឹក្សាសាខាប៉មេនណាប៉ឯងមានការចុះឈ្មោះតាមត្រូវទេឯងបង្ហាញសាធារណជនមកឯងមានរេជីស្ទ័រតាមត្រូវណាអញទៅសេអ៊ីមែលទៅសួរមូសុខហួរណាបន្តិចទៀតអញទៅសេអ៊ីមែលទៅសួរអាសំរៀងស៊ីទៀតដើម្បីអញទុកជាឯកសារដើម្បីអញរាយការទៅលើឲ្យសហរដ្ឋអាមេរិកគេអនុវត្តច្បាប់ទៅលើក្រមភារវកម្មឯងពីព្រោះឯងរស់រឿងគេជាប់ឯងរស់រឿងគេតាំងពីបតុបដេកគេទៅណាបងប្អូនជនរួមជាតិនៅស្រុកអាមេរិកនេះវាមានច្បាប់គេហៅថាអពាហ៍ពិពាហ៍ឧទាហរណ៍ថាខ្ញុំជាមួយសវណ្ណីធ្លាប់រស់នៅជាប្តីប្រពន្ធហើយខ្ញុំទៅការជាមួយអ្នកដតីហើយអត់ទាន់ដាច់ចំណងអពាហ៍ពិពាហ៍ណាអានោះវាទៅអត់រួចទេបងប្អូនណាអែនជាឡាធូណាឯងនឹងជាក្រុមភារវកម្មមួយដែរណាអែនជាឡាធូខ្ញុំសុំសួរថាឯងនឹងជាក្រុមភារវកម្មដែរគេមកមានដកសញ្ជាតិខ្មែរនៅស្រុកអាមេរិកតើក្តៅកាហាយទេហើយឯងនឹងអ្នកទទួលអ្នកភារវកម្មដែលចង់ចាប់ពួកខ្ញុំបញ្ជូនទៅស្រុកចិនស្រុកយួនណា Angela Thu ណា Please identify yourself ណាតើអ្នកឯងនឹងជាក្រុមភារវកម្មមួយដែរហ៎ជួយប្រាប់ខ្ញុំបន្តិចមើលណា Angela Thu លោកឯងឬអ្នកឯងនេះជាពួកភារវកម្មមួយដែរយ៉ាងម៉េចឥឡូវណាណាយ៉ាងម៉េចមើលជួយប្រាប់ខ្ញុំមើលណាលោកឯងនឹងជាអ្នកចង់លោកឯងគ្រប់គ្រងភារវកករឈ្មោះសំរាំងស៊ីមកបំផិតបំភ័យខ្មែរនៅសហរដ្ឋអាមេរិកដែរយ៉ាងម៉េចសូមជួយឆ្លើយលោកឬក៏អ្នក Angela Thu សូមជួយឆ្លើយអូខេសូមជួយឆ្លើយណាតើខ្លួនឯងណាតែខ្លួនឯងណាជាពួកដែលមកបំផិតបំភ័យណាជាពួកដែលមកបំផិតបំភ័យខ្មែរនៅក្នុងសហរដ្ឋអាមេរិកដូចអាសំរងស៊ីដែរឬយ៉ាងណាណាណាអែនជេឡាធូណាអែនជេឡាធូអូខេនេះឈ្មោះអែនជេឡាធូនេះនេះសុំឆ្លើយមើលសុំឆ្លើយមើលតើឯងនឹងជាក្រុមភារវកមួយដែរឬយ៉ាងណានេះនេះអែនជេឡាធូដែលឯងចង់ប្រាប់ឲ្យពួកខ្ញុំនេះទៅនៅស្រុកយួននេះ
ไอ้มีอำนาจไอ้หรือก็ไอ้เจียกรมนะหรือไอ้เจียกรมเจียกรมพิเรกก่อนไอ้เจลาโตโอเคไอ้เจียกรมพิเรกก่อหรืออย่างนั้นไอ้ปราบมาเมื่อนะไอ้ปราบมาเมื่อไอ้นั่งเจียกรมพิเรกก่อได้มาผมพัดผมเพยมาเธอตกบอกมันเองขมาดามไปเอาขมาเนี่ยวิบวับแต่ในสับจันสับยุ่นหรือยังน่ะเมื่อแองเจล่าแองเจล่านั่งสงสัยมันดูชั่วโมงใส่เมื่อไอ้เจสบับไอ้อะไรนั่งเนี่ยไอ้เจสบับไอ้เนี่ยเนี่ยลูกเนี่ยเมื่อล่ะเนี่ยมัดบันไอ้คลายขมาไปเลยโอเคไอ้คลายเปลี่ยนแต่ไอ้เจสสมปองเพื่อแวะก็หรือยังน่ะนะไอ้เติร์กรุบเกย์พ่อไอ้เนื้อสก๊อตน่ะเมื่อเติร์โรเมื่อเติร์สก๊อตน่ะได้ไอ้เนี่ยปากกายเนาะนะได้ไอ้เนี่ยปากกายได้ไอ้เนี่ยเจ๊ดังเหรอนะไอ้เนื้อสก๊อตน่ะนะบ้านเจ๊ไอ้มันเจ๊ตัวตัวสกอลบ้านเจ๊ไอ้มันเจ๊ตัวตัวสกอลสถิตระบกเกย์นะเนี่ยนะมัดบ้านไอ้อับเจ๊ตัวตัวสกอลสถิตระบกเกย์นะไอ้เจ็ดจนประชีพทับไตกรุบฉบับหรือก็ไอ้กอมตัวองคาเพื่อแวะกรรมดักนอมได้สามแรงสี่ได้จังดอกสินเชียดขมายนามริกนะโดยเฉพาะสมไอ้กึศเมนเทนนะตีนี้อัดเมนชโลจมวยไอ้เต้ปนแต่บ่ไอ้โยลเคยถ้าไอ้นั่งกอมตัวกับนัดเพื่อแวะกรรมเขียมจังดังปีมอดไอ้โอเคยิ่งจังดังปีวอดได้ไอ้จังสตาร์ปันโตอาเท้าเชียงกระดัชกายในเย็นต่ออยู่บนนั้นได้อมนวดอยู่บนนั้นกรณ์เถื่อการกับไรดีเลอร์ใจเถื่อการในตอนนี้เกย์เถื่อการหนังใสกระดอยอาเท้าเชียงกระดัชกายให้ท้าวสบทต้องไงเถื่อซันได้ซอกกับไปกับป๊อปเกย์มันทาอันนั้นชีวิตบายจ้ะนะกระบาไหลนั่งให้ท้าวสบทนะสัตตมีนสถิกาเงียนสลอกอเมริกให้ไม่ก้มใบกระบาไหลนึงอะไรกิจใจเบียนาคาสิโนกิโรลอยบานเชียงใบกระบาไหลเตี้ยอาเฮงท้าวสมบทอากมเพลนะอากมเพลยอาเพลบองพระโอนนะจำยมจำเรียบเรื่องแนใจเบียนาคาสิโนแนใจเบียคาสิโนนะฮะกิโรลอยบานนะบาสตรัยรูปเรียงสะอาดโชว์ใจเบียมันตรมตะบานประคายประมาองเตบานตึงลอยทิพเกบานลอยชราณะยกโบวันนะยมดังนะโปนังขมุยนังเถกาไอเดปันได้บบานแต่ใจเบียในขนมคาสิโนรุกเรียงสังหาบานลอยทิพจันเจียงใบขบาลอามอดเท่าเจียงกระดัชกายเฮงท้าวสบติดมุกอาเทงท้าวสบตินี่นะเมาในอเมริกมนยกโบวันนะปันแต่อาเท่าเชียงกระดัชกายนี่ป่าหายเชียร์โรคการเงินในคาสิโนเธออัดบานเนี่ยมันมือเงยเวดิปัญญาอาเท่านี่อังเล่เยอะเต๋อชงอาอังเล่ก็เยอะเต๋อชงอายุวิจัยเรียงวิอัดสะอาดโดยฉะนั้นให้เกี่ยอัดโยกเวตือเอาใจเบียร์เลยมันจังอันพัดดันเตืออาเท่าเชียงกระดัชกายเฮงท้าวสบทไออันสู้ไอเดือดเพลย์ฉบับเด้ป้าไอซีอันอพีนั่งไม่นั่งเมียนฉบับตลอดทำเตอร์เด้บางฮันเกมาอันมันตื่นบางอัพไหนเนี่ยเรื่องไหนจัดดิอันเพิ่มไหนนะอันเพิ่มจะรักไหนเท่าเทียบนะตอนใต้อันออกเมียนตัดปะปอลตอนโกนตอนปะปอลไหนดิอันก่อนจะแปลไหนท่าบ่ยุบโบวันละเธอกาใจเบียนะเกี่ยวกับลอยบานเชียงอาปากกาจไอ้ช่างไงนะอาเท่าเทียบอัลฮามไอ้นี่รกลอยมันบานฝ่ายเนี่ยใจเบียบางคนดังไงเนี่ยใจเบียนายสระอเมริกาโรลอยบ้านนะบางคนนะยมเคยขมุยไอ้เกี่ยวสีนะนะเกนะเกอับจำบัดนี่เต้เกอับจำบัดนี่เต้นะเกอับจำบัดนี่เต้ยมอับบ้านเจเนนาเต้อามีแฮกบาสนาเจไอ้เจปุ่เพลเวกโก้ไอ้ยมเคยนะไอ้เจตันยี่จังยมอับเป็นบ้านเจไอ้เต้ខ្ញុំនិយាយអំពីភាពថោកទាបរបស់អាហេងថោសវុត
ต่เตะตรงนั้นซีวิไลสังคมตับมาเนี่ยโอเคน่ะจังอ่ะบะไอเนี่ยนะบะไอเนี่ยอาอามีฮักบะไอนั่งเดมีนซีวิไลไอมีนซีวิไลไอเตอร์กรุ๊ปสิทธิสไรเพียบโอเคไอเตอร์กาวโตเนี่ยได้อัดซีวิไลนะอามีฮักขยมอัดเจไอเตะปันใต้ปุ่ยไอไอซาระเพียบมั้ยแต่ไอ้เจ็บปุ่ยเพื่อแวะก็ได้นะเจ็บปุ่ยเพื่อแวะก็ได้แต่งแต่ช่วยตกบกมันเองให้แต่งแต่นะแต่งแต่นี่ยีดามเกประตบได้เกได้นะอาไม่ให้เนี่ยมืดอ่ะนี่มุกเวียนเลยเนี่ยนะไอ้เต้ยกรุบสติระบอกเกย์ย่อมนี่ยีปีอาเฮงเท้าสมบูรณ์เวทเท้าเชียงกระดัดกายที่ไปปลุกเวียรุมลบเลือไอ้กิจจนเพียบเนี่ยต่อเต้ดับบ้านเนี่ยจังอ่ะไอ้สัวไอ้เฮงทางสมบูรณ์ไอ้สาขาปะซีแอนด์ออฟตีในรถในเมนนั่งเป็นเมนฉบับตลอดตลอดเลยอ่ะนะสัวไอ้ก็มาในเย่ปีการเงยโยบวันน่ะไอ้โหลยมันบ้านไปให้เกี่ยวงมุกไอ้นั่งเกี่ยวอัดเชื่อเลยขนมเมนต์เดี๋ยวนี้เกี่ยวขนมแบงขนมการสนุกอุดปรับเกี่ยวไอ้ทัศน์ทุกการบรูมาเมาหมดพีสามสิบดอลลาร์นะฮะนี่เย้สไตล์ยุบบุบนะปรับต่อนะเรื่องเกี่ยวอุดอ่านั่งไอ้เกี่ยวชนเพียบเกี่ยวอุดโอเคเกี่ยวอุดไอ้ไม่ก็มันอุดตั้งไอ้อุดแต่ตาไอ้สัตว์ทุกการอ่อยรอดไอ้นะไอ้มันดังได้ทุกการอ่อยรอดไอ้เต้ปนไอ้ดังได้ละงงการนี้ไอ้เติมแต่ซันได้ซอกเต้โอเคไอ้ดังแต่ไอ้มันเมื่อไงไอ้เต้ไปเพราะไอ้กรุบมันนึกกรุบขี้ไอ้เลี้ยงปะก้นก็ไอ้เลิกตำการไอ้ตะการปัจไก่ก็ไอ้เลิกตำการไอ้เฮงท้าสมบัติเนี่ยปนไอ้ดังได้ไอ้ละงงการนี้ไอ้มันบานลอยฉันโดยยุบบ่าววันนั้นเต้บ่สนใจยุบบ่าววันนั้นกิจการกิจการบ้าจะไงกิจไม่จะไงแต่ไอ้มันเรื่องไอ้เงี้ยการตระไรสำคัญตรงการเงินนะก็มีตำลายได้โอเคแต่อันนี้เรื่องงงครูนไอ้ให้เท่าเตียบครูนไอ้เมื่อไงเก๋ไอ้มันบัดในเย่การเงี้ยเก๋ได้ยำแบบตามต้องกับบอลปุ่นยำกายอัดกายก็ได้ก็ไปเจอเรื่องบักยำอาเฮงท้าสมบูรณ์เวียดเธอซ้อนแต่ซอกก็ยำมันเมื่อไงเก๋ได้ปั้นในยำจังแบบเก๋ท่าอาเลงเงี้ยนี่รอแต่ลอยจำทลายเตะมันกบพ้องเวจะเรื่องบาเวียตะยอมจะชื่อกบาลไอ้นะอะไรเงี้ยนี่ตั้งปีมาอเมริกอัดเมียนแจกเชียงมนเนี่ยเมียนด่าละงงเชียงมนปั้นใต้เรื่องบาเวียเรื่องไอ้ยอมจะติดเมืองเงี้ยเวียยอมอัดติดการเมืองเงี้ยเวียดิขยมเมียนติดการเมืองเงี้ยเวียดิปั้นใต้อะไรเงี้ยนี่เมียนไงมวยเวียดเมื่อเพียซาขยมมันหนังจะบ้าป้องจังพัดดังขยมตื่นประเทศในได้สหรัฐอเมริกอะไรงงตอบจุดนะอาลงงดับเจ็ดนี่ปะกายนะเหืองปะดังหายปะดังบ้านอ่ะนาคลาให้อาลงงนะอาเลยนี่อันอัดเยอะอย่างไรปะดังนี่อันจังซัวอาทอกเจียงอัดกายไอ้นี่ดัดกายไอ้นี่ตาอาสาคาปะซีอันอพีในรถเมนเมนฉบับเตอาเฮงเท้าสมบูรณ์บองโปน่าแต่เมื่อโชว์เวสัวเวเมนฉบับเตอันเตลโฟนเตอร์ที่องค์มันตอนบานจำลายมาไปเนี่ยอันบานจูบเตอร์ที่องค์อันอีเมลจะเอามูสกูติดติดอันอีเมลจะเอาอาซอมเรียงซีติดอันดาวสัวเกดไอซอนเด็ดเพียบอันอัดเจตโรเรื่องเกดจังไงก็เมืองเงยเกย์ปิดนะไอ้นึงละงงไงมาเมืองเงยเกย์ไอ้ละงงเจียงขมายมาเกลาติดអញ្ចឹងបើសិនជាគេតាមធ្វើបាបជេអ្នកឯងអញ្ចឹងល្មមទៅឲ្យសម្ដេចស្នើសុំរដ្ឋាភិបាលអាមេរិកទៅនៅទៅទៅក្បាលឯងគេចង់នៅណាទៅក្បាលឯងហេងថាសវតទៅក្បាលឯងឯងមិនមែនជាម្ចាស់ច្បាប់អាមេរិកណាឯងមិនមែនជារដ្ឋាភិបាលណាឯងមិនមែនជាសភាណាទៅក្បាលឯងគេចង់នៅណាដល់សាច់គេឲ្យតែគេនៅស្របច្បាប់អញ្ចឹងសួរទៅហែងវិញថាតើអា CNOP សាខានៅមេនឹងស្របច្បាប់ទេអាសវុតបងប្អូនជួយសួរឲ្យខ្ញុំយើងនាំគ្នាលើកទៅសួរវាឲ្យតើវាធ្វើ show ណា
นะอามีอามีแฮกอัดเจ็ดแต่ไอ้เด็ดแต่อัดเพลือโดยไอ้มันนี่ยัยหากี่อาดิโอเคบ้าไห้เนี่ยบ้าไห้ปากกายนะบ้าไห้ปากกายไอ้ปากกายนะไอ้ลางโซ่มาอันยังเอาไอ้ลางโซ่มาอันนะอันกรุบไปนะอันกรุบไปไอ้ลางโซ่มาอันมาอามีแฮกไอ้เอาลิงไอ้นะอันกรุบไปโอเคอันกรุบไปไอ้ลางนี้anh ở che mơ nghe mà nữ thế tại các ba lại tranh máu anh ở miền to nên mà ấy nhé ok nè ấy miền hủ thoát ấy ấy nơi bo là tây ấy miền câu miền ấy anh cướp được không nè ấy sẽ bay chết tây là rồi nơi chỉ mai nơi bo là tây hay cái hay hô con của con này mới ăn mi hạt ấy sẽ bay chết tây hãy trong live show với anh nhé anh cướp bài anh son này ra ta anh ơi mau ngày tình gì ok ấy mới anh khơi nhủ thôi anh sẽ lái nhá ấy miên của xa bắt này miên con sậy chơi sậy ấy miên bà con đấy ấy ao bà con này nửa mốc này sẽ bài chết đấy nửa cái hay hô con bà con này à hên tha rồi bớt việc học tiệp vô nói ấy miên si về lại đấy nhá à mi hạt anh số ấy ấy cao mao chỉ không ai anh mình đăng tải nơi nào đấy bạn anh đăng tải anh bấm nơi bò rồi tết đây nhá à ok anh mình đăng lại nơi nào đây anh hãy mơ một ngày mà hãy mơ bong bộ này mà hãy miếng trái sậy đấy hãy miếng bong bộ sậy đấy hãy trong kỳ hãy hô và tốt đây vậy anh sẽ bài chặt đấy nhé anh vô thanh nơi sông Amrit nhé nơi phải tê môi môi để xì về lái nữa kỳ hãy hô nên chăng này bay các ba lại che kết đấy nhé bay các ba lại che kết đấy anh phải lại nữa anh cả mọi chuyện mai câu nè cái đó anh tới vót nó lưu sâu kì như vậy xì xu hướng cái đó cái đất đó, anh kích một chân và bốn anh nhé hiện này dễ ở na lên lạc nè anh phép bốn anh nó có mọi chơi hướng bọc kì con trai anh ớt ai mang other people business ớt mình put the nose into somebody business đi à lời anh xô anh bá sân nó chỉ của xa anh nè bá sân chỉ của xa anh kì thì dễ đa mà anh ấy cái vô mà đại sâu ấy cái này dễ thải anh lui tập quân kê ảnh phát các bạn ấy đại chỉ riêng ai cái chôn bài ấy anh cướp đấy anh pin chết đấy nếu không sợ chi và thoa sừng cô mày pin chết đấy à mày hại anh thưa tâm tự anh kết ở tâm tự anh tự che chư cha anh phải vậy nhá mình nước hơn dây đam kê anh học thời ca rồi anh xua à hình thao rồi vút anh ta à hình thao rồi vút nhá ta à hình thao rồi vút เวียนเมียนฉบับตลอดเลือสาขาปะเวียนเมียนเนี่ยโอเคอันเจ้าไว้นะอามีแฮกป่านจูบมุกอันยังกระโดดไปเปลี่ยนอันยอดถือดังงื้อไงเนี่ยตอนไหนมาหายอ่ะยังหายอ่ะไหนจะเซ่ข้างเลือกหาอันยังอันหายอ่ะป่านหาอันโลกอันหายโลกยอมเลยยอมนะเชี่ยวโซจีแบบท่อไหนคงจะล้อมจะเมื่ออันแล้วอันซัวไหนใบกระบาลอะไรกันมาละนะไอ้มีนคนมีนปะปอนไหนจองไอ้เกนี่ใหญ่เรื่องดอกอาหับได้มันปิดอําปีครัวซาไอ้เด้นะมีนนี่ใหญ่แต่เรื่อง private ของเกนะอีอ่ะมวยนี่โคตรหมองเนี่ยอันนั้นจังนะใครสิไอ้อดอมในกระทรวงพรมินเสียบเนาะมาเนียงมะเนี่ยนี่มาบ้านรถจอดปะไดហើយទៅតោងយុបុមនៈនៅពេលដែលយុបុមនៈចង់បានរកស្រីណាដែលអាចរៀបការខ្លាញ់ខ្លាយជាពិសេសទៅរត់ពូនស្រីសង្ឃុំហ៎ហើយយុបុមនៈនេះលឺថាជាប់សាច់ឈាមខ្មែរកម្ពុជាក្រមផងណាក៏ប៉ុន្តែយុបុមនៈបានដោយឧទាហរណ៍ស្រីសង្ឃុំអញ្ចឹងហាមាត់ឡើងមកក្របដាក់ទំនាយរាជចម្រុងគេជេរគេបាក់ពួកឯងអាហេងថាសពតសត្វតែសត្វធនហ្នឹងណាà đối với anh đăng hướng anh nơi New York chẳng mới đăng ấy số cho số lá ắt đăng vì pro cấp ba là hang thao sự vật nên mới đăng ấy vậy nhé còn sôm bay cấp ba là hang thao sự vật sôm bay đặt cấp ba hôm mai CNRP nơi Brooklyn New York nó có ắt score anh còn nhé tại phố ấy nó bạc cái nó hướng ai cái chôn bạc cái bạc cái nè sắt tay bạc cái là anh số anh số tiền ta ta à sa kha pa me nai ni mien chbab tam tai at na hain tha sabot bong paun oi te chuop ve so ve hrang na
ហើយបងប្អូនឲ្យតែជួបពួក CNRP ណាដែលវាឆ្លើយវាធ្វើភារកម្មពិត២បងប្អូនបងប្អូនសួរវាមានច្បាប់ទេបងប្អូននៅ North Carolina សួរអាសរិយសកម្មហែងតំណាង CNRP នៅ North Carolina មានច្បាប់ទេណាមានច្បាប់ទេណាខ្ញុំយើងកុំឲ្យទៅឆ្លោះជាមួយគេប៉ុន្តែយើងសួរផ្លូវច្បាប់មានច្បាប់ទេណាអានឹងអញ្ចឹងអញ្ចឹងណាលោកអ្នកអានឹងខ្ញុំជំរាបប៉ុណ្ណឹងឥឡូវបញ្ចប់រឿងអាថោកជាងក្តិតឆ្កែហ្នឹងណាមកនិយាយអំពីshow តទៅទៀតដែលខ្ញុំនឹងបន្តអធិប្បាយលោកអ្នកជនប្រជាធិបតេយ្យជនដែលមានសេរីភាពនិងសិទ្ធិគេតែងតែមានការគោរពនិងទទួលខុសត្រូវគេមិនដែលណាបាទគេមិនដែលយករឿងឯកជនរបស់មនុស្សមកបោកអាក្រាតដោយទំនាស់នយោបាយទេណាអាមីហែកបាទក្បាលឯងមានបែងខួរឯងជួយគិតមើលមកអូខេណាអាមីហែកឯងក្បាលឯងមានចៅមានកូនណាអញឃើញឯងនឹងមានចៅមានកូនណាឯងមានបែងក្បាលឯងគិតមើលយើងរស់នៅស្រុកក្រាំងណាយើងមានកូនមានចៅយើងចង់ឲ្យគេប៉ះពាល់រឿងឯកជននេះអត់ទេរឿងឯកជនគឺអង់គ្លេសថា off limit គេអត់យល់មិននិយាយទេណាតែអាហេងថាសវុតនេះមាត់វាអន់ជាងក្តិតឆ្កែទៀតណាវាសតតែដឹងគេរត់តាចោលប្តីណៃអញឆ្ងល់ឆ្ងល់ដល់ហើយអញឆ្ងល់រឿងឯកជនភាពនេះណាអ្នកនយោបាយគេគោរពគ្នាណាគេមិនហែកហួររឿងហ្នឹងទេពីព្រោះវាជាអំពើថោកទាបដែលចាញ់ពីចរិតរបស់មនុស្សណាបងប្អូនដឹងទេខ្ញុំនេះណាណា15ឆ្នាំមកហើយដែលពួកអាសំរាំងស៊ីបានមូលបង្កាច់ថាខ្ញុំលួចប្រពន្ធគេ15ឆ្នាំហើយ15ឆ្នាំហើយណាគាត់តែចង់ប្តឹងដកសញ្ជាតិខ្ញុំវា5ឆ្នាំហើយណាឃើញទេអាពួកអាសំរាំងស៊ីធ្វើរឿងនឹងចំពោះខ្ញុំហើយតើខ្ញុំត្រូវការពារខ្លួនខ្ញុំយ៉ាងម៉េចណាអានឹងអញ្ចឹងខ្ញុំរៀបការស្របច្បាប់15ឆ្នាំហើយអពាពាទី2របស់ខ្ញុំណែឯអាមេហាឯងជួយគិតមើលនៅស្រុកអាមេរិកមនុស្សគេរៀបការមួយគ្នាបានដោយសារអីទី1យើងទៅចោះសបត្តិអពាពាវាត្រូវមានគេហៅថាclear and clean background គឺយើងអត់មានជាប់អាពាពានៅជាមួយអ្នកណាទេបានយើងទៅការទៀតបានខ្ញុំការតាមច្បាប់15ឆ្នាំហើយពួកអាសំរាំងស៊ីចោតតែខ្ញុំលួចប្រពន្ធគេឥឡូវនេះយកបោវណ្ណៈគេមានប្រពន្ធរបស់គេអាហេងថាសវុតដឹងថាប្រពន្ធគេរត់ចោលប្តីរឿងរបស់គេសោះបានថានេះមាត់ស្អុយជាងមាត់ស្អុយជាងក្តិតឆ្កែខ្ញុំទីក្តិតឆ្កែខ្ញុំក៏អូបដាច់ឆ្កែខ្ញុំយកដៃទៅប៉ះហាត់នឹងកាន់ធំមហិទ្ធមហិទ្ធអានេះថោកណាស់អានេះថោកណាស់បងប្អូនអើយបងប្អូនថោកមែនតែនហើយពួកអាសំរាំងស៊ីមកពូជវាមកបោវាថោករហូតថោករហូតណាមានអាខ្លះប៉ណ្ដឹងដកសញ្ជាតិខ្ញុំ5ឆ្នាំខ្ញុំទៅជួបនៅ Twitter ខ្ញុំសួរតើឯងដកបានហើយនៅវាដាក់ឈ្មោះវាសកម្មជនសិទ្ធិមនុស្សខ្ញុំថាឯងមានសិទ្ធិមនុស្សទេព្រោះឯងអត់ចេះគោរពសិទ្ធិគេសោះវារត់បាត់ទៅណាមានអា parliamentarian នៅ EU មួយវាថា Sam Rainsy is my good friend ខ្ញុំថាអូយេយេយេ it's good you're good friend but do you make judgment and pass on Cambodia based on your good friendship with Sam Rainsy អនុភ័យរត់បាត់ណាអូខេ I like to say about I wrote email to Musahu in order to ask for legal status in United States ណាឥឡូវនេះខ្ញុំសួរអាហេងថាសវុតបងប្អូនណានៅរដ្ឋមេនចង់ដឹងថាទីស្នាក់ការ
หรือก็องค์เพียบสาขาปะเมนนั่งเมียนประมาณเนี่ย I want to write to them ให้บอกบองโอนหน้าดังอีเมลให้เห็นทางสมุดหรือก็เตะโฟนยมซอมยมอัดตะเจเวเตยมตะเซเตะโฟนตะสัวเวียถ้าเป็นเมียนฉบับทำเธอได้สาขาปะเมนโอเคหายเจียซาเทระนะอังสัวไอ้เนี่ยเห็นทางสมุดสาขาปะเมนได้ไอ้เจตีประสาสาขาปะไอ้เมียนฉบับเด้ไอ้ประธานเนาะแต่ไอ้มันนึกเจียละอ่อนอ่ะอันอดเมนเยียงปะปนไอ้อันอดเมนเยียงเกาไอ้อันอดเมนเยียงเลิกเขไอ้อันอดเยียอันเยียแต่ไฟฉบับไอ้เมียนลิขสนามตามตาเด้นะสกันพร้อมอ่ะดอกพรำชนะมานะเกจ้าขยมลวดปะปนเกดอกพรำชนะไหมอันนั้นอันเลยนั่งในตาได้นั่งนะให้ขยมขมีนเอ็นขมาไอตันติดพอจองจูบอันเนี้ยเจ้านั่งสังไงนะนะจองจูบอันเนี้ยเจ้านั่งสังไงอันใบตะตูลกาแฟกระเตียวนะมันจังไงให้ท้าวสมบทสาขาปะเมไหนเมียนจะมาไปโอเคไอ้กูนะปังฮางยังปีเพียบสอบจะมาประบองไอ้นั่งสาขาปะเมนในขนมลายโซเมาโอเคนะลูกเนี่ยจังในขนมคลับนี้ขยมเฟอร์แต่ปันนั่งไงคือเรื่องเท้าเชียงกระดัชกายเองเท้าสมบทได้เห็นรมลบมันเปลี่ยนเลยสถิไอกิจนาเพียบประบองมนุษย์ในสหรัฐอเมริกขยมออสกอลเฮงไอ้ยุคบ่าวันนั้นยิ่งออสกอลสกอลปอนนั่งได้เป็นมนต์แปะแว่นตาไร้บันเลงคาราโอเคไอ้เรียงไอ้เอายมเตอร์สกอลเลยพี่นั่งยมมันสกอลเลยยายตามตรองเอาเตอร์สกอลเลยออสกอลซะแต่ยมเคยเพียบเท้าเตียบระบ่าอ่ามหมดสอยเชียงหมดชายสอยเชียงกระดัชชายชั่วโมงเฮงตาสมบทอะไรไอ้ชายบ้านไปเนี่ยสาขาปะไอ้เมียนชิบะไปอัดอ่ะปะสไนฮาเจไรเนี่ยเมียนชิบะไปอัดจังบองโอนช่วยสู้เวียเคยขมาเวียเลยนะในโซนาช่วยสู้เวียสู้ตัดเมียนชิบะไปเมียนจะบ้าปังหายเนาะปังหายเนาะนะสู้เวียบองปอนสู้เวียบองปอนเวียเธอไอ้บองปอนนั่นบ้านไอ้บองปอนสู้เวียจังยมบาทสมอคุณจุ่มพวกบองปอนได้บานโจรวมมาครองโซนี้โซนี้คือจังในเย่ถ้าสิทธิไอ้กับจนระบอบมนุษย์ได้ยืงจีจนซีวิไลเตอร์กรุบเนี่ยนะยืงจีจนซีวิไลเตอร์เจ๊กรุบเนี่ยนะให้มาเซียเหมือนนั่นมาเซียแล้วทางเลือกเหมือนนี่ชั่วโมงอาร์มีแฮกนั่นใบกระบาลมาเซียไอ้แต่ใจเกิดพองที่ยอมอัดเมนต์ตัวเรื่องเนี่ยนะเลยมาเซียไอ้ก็เมียนกองเมียนใจมาเซียไอ้เกิดเมื่อตาสบายจัดเลยแต่รู้ข้างนอกน้องปฏิเสธวิไลมวยให้เกิดเธอตกบอกมันเองยืงเราเกิดยกเรื่องไอ้กิจวัตรยืงมาเซียไอ้เอาใจตอนบอกมาเซียไอ้ก็ชงกเงิดมกไปโอเคก็มาเงิดมกไปเกิดกองเกิดปปนลาฟองได้นะให้มาเสียไอ้เนี่ยอเมนจาริยาสมบัติพ่องกี้อเมนมาปะขยมเจมส์ซอกอเมนปะมาเสียไอ้เนี่ยมาเสียไอ้เฉลยไหมเสียไอ้หายขยมอาหายนึกใส่หายซอกกระบาลซอจังไงอย่างเห็นหายอาอีอากระเพลอเนี่ยหายอเมนปูเจมไม่เอาอัดประดับไงนะนะหายเจ็ดกระพงหายก็มาเจ็ดเฉลยดักเก็บไอ้หายอะซอมแรงเสียอะไรใส่บวกเฉลยดักขมายดับบ้านนี่อันมันตาเจโปลเกเตอันเจมนุกรบเกอไอ้เจกรบอันเนี่ยไอ้เมียนปุ้ยเมียนเบาเลยการมาไม่ประดาเลยไอ้ก็จะลำตุ่มน้อยนโยบายไอ้มันเป็นจัดนั่งเนี่ยนายแต่ต่อวานเนี่ยนั่งแต่มุดไหนโจโซอันไอ้เตยเมียนจักรยานสมบัติทำเธอไอ้ก็เพิ่นไอ้เพิ่นในหายอาวิงจังใบกระบะไหลเตยปีจ้าหน้าแมนเทนตาไอ้เนี่ยรู้นักน้องสังคมซีเวลัยแจ็คฉบับซีเวลัยเด้เล่นจังยมบาทสมอคุณลูกเนี่ยโปรดใส่ได้บานโจรวมในขนมโชว์นี้ไอ้สมอบานสักไรซอกสักไรสบายสมจะเรียบเรียง